37，禾下仔，海陸鄉野奇談，詹益雲。一、禾下仔。𠊎爸過身時，該央時𠊎6歲，雖然講還盡細，𠊎還當記得，壁頂有禾下仔，就係草蜢子啦。𠊎媽過身時，廳下乜有禾下仔，聽老輩人講，係有人過身，總會有禾下仔飛來，仰恁奇怪，到如今都還毋了解時，有人講，人過身時會有一種死屍个味道。禾下仔鼻著該味道，較遠都會飛兼來，就像烏蠅共樣，係有肉類，尤其係臭風忒个魚仔，也係其他肉類，較遠都會飛兼來。也有人認為該係人過身个魂魄還捨毋得離開，依託在禾下仔身上，停在靈堂內，完山了後，就飛走毋見忒咧。二、細鳥仔。前幾年，𠊎莊肚个村長伯厥爸過身，𠊎去摎佢𢯭理事。村長伯講厥爸一過身該日，開始就有隻烏色个鳥仔，在佢屋脣屋背飛上飛下，飛去飛轉。完山前一日做功德，第二日完山，𠊎一直都在該幫忙理事。該隻鳥仔就在佢屋面前呢，一下飛光出，一下又飛光入，一下落屋肚，一下又飛出去，時不時會飛到理事个桌頂面來，飛無停，全毋驚人。完山个儀式一煞，該鳥仔就飛到無魂無影，無過飛倒轉來咧。有人講該係過身个人，佢个魂魄借該隻鳥仔，一直在靈堂附近纏纏跌跌，還毋盼得離開時。